아티산 보러 갈래요? 아티산? 아, 샌더나트. 예. 샌더나트만 알아요. 여기가 다 아티산인 거예요? 예, 그러면? 맞아요. 아, 그렇구나. 린 워키스 키캡도 근데 있고. 바로는 키보드 같긴 아, 한데. 바로도 있나 보네요, 여기에. 샌더나트가 거의 메인인가 봐요, 여기가. 네. 오, 뭐야. 우와. 이거 키캡 하는 건 아니죠? 요거는 그냥- 이 친구가 좋아하는 데인데? 어. 어? 아, 저 여기 거 좋아해가지고 몇 개 모은 거 있어요. 메이플 스토리다. 맞아요. 어허. 메이플 스토리. 저는 얘 펭귄을 좋아해가지고 아. 펭귄 하나 가지고 있어요. 근데 이게 너무 예쁘다. 아티산 키캡. 예. 아티산 키캡 전체적으로 좀 귀여운 컨셉이 많네요. 오. 유튜브로 봤어요. 아, 네, 안녕하세요. 네. 근데 유튜브 보는데 기억나는 게 네. 책상이 발 어울리고 이런 거 맞나요? 네, 맞아요. 예. 인상 깊게 봤습니다. 아, 감사합니다. 아, 키캡이에요, 이것도? 네. 어. 스위치 키캡. 귀엽다. 예쁘다. 요거 마음에 들어요. 얘가 그 아스카 에반게리온 아스카 컨셉에. 그리고 요 게임 뭐죠, 요거? 엉덩이 게임? 저 니어 오토마타 아, 맞아요. 예. 엉덩이 게임 아니고요. 아, 귀엽다. 요거 산타. 와, 너무 예쁘다. 이거 키캡 예쁘지 않나요, 이거? 디자인이 근데 전반적으로 좀 화려한 네. 것 같아요. 여기 시. 맞아요. 근데 또 심플한 것도 있긴 한데 포인트를 확실히 주는 것 같아요. 키캡에. 네. 이런 좀 전통 무늬도 넣고 뭐 이렇게 그림들도 많이 들어가고 키캡에. 네, 그러게요. 뭔가 사람이 낙서한 것 같은 그런 느낌인데. 그러니까 하나하나 다 다르게. 다 화려하죠. 그러게요. 전반적으로. 오, 이거 봐. 어머, 키카님 채널에서 본 것 같은데. 근데 너무 귀엽다. 표정이 다 다르다. 그러게요, 이거 진짜. 이 우와. 작품을 그대로 옮겨서 인쇄한 거. 아, 그렇구나. 팀장님 지금 회사를 너무 예. 아니, 스범님도 네. 키캡을 출시해보는 건 어떠세요? 아, 키캡 출시요? 아이들이 그림 그리는 걸로. 어. 일러스트. 몽키하우스. 저기 앞에서 그렇게 도와드릴게요. 머리 있고 몸도. 요런 식으로. 네, 위에 파츠가 자석으로 돼 있어가지고. 네. 우와, 아, 이게 자석으로. 아, 치즈도 이렇게 파는구나. 아. 네이클로 뭐. 네. 아, 너무 귀엽다. 너무 귀엽다. 그리고 여기 목에 있는 목걸이 같은 경우에도 커스텀 네임이라고 해서 영어를 강아지 이름으로 바꿀 수 있어요. 와, 이 조그만 데에다가요? 네, 네. 와. 케이스 너무 귀엽다. 캐리어예요. 그러게요. 너무 귀엽다. 실제 자개를 넣어 만든 키캡. 이거 뭐지? 코르크. 귀엽다. 네. 마지막 친구. 마지막. 얘 거북이도 귀엽다. 요거는 되게 뭐지? 유리 느낌? 요렇게 키캡 컨셉에 어울리게 딱 맞춰서 나오는 거거든요. 아티산 키캡. 근데 이거 조합을 너무 잘하시네. 맞아요. 예. 예, 요 색깔 컬러 웨이를 다 쓴 거예요. 예. 얘네들도 이렇게 다 맞췄고, 색깔이랑 맞춰가지고 하니까 포인트. 요 친구들도 다 맞추고. 샌드아트밖에 몰랐는데 여기 오니까 진짜 다양한 네. 이 아티산 키캡을 볼 수 있어서 좋은 것 같아요. 그러게요. 무섭게 생겼다 이거. 원래 샌더너트가 이런 쪽으로 먼저 시작을 했어요. 아, 진짜 이렇게 네. 귀염뽀짝한 애들이 아니에요? 나중에. 귀엽다 진짜. 근데 이거 소품들도 귀가 세친 것 같은데. 이거 왜 이렇게 작아? 너무 귀엽다. 또 여기 나무네요, 나무. 브릭이라는 키보드. 오. 이게 알루미늄 키캡일 거예요, 요거는. 아, 키캡
키캡이 알루미늄이요? 네, 맞아요. 오, 너무 신기하다. 세라믹에 모자라서 알루미늄까지 맞아요. 키캡을. 근데 얘는 스페이스바가 괜찮네요. 세라믹처럼 무겁지 않아서 그런가 보다. 오. 근데 여기 팜레스트가 되게 화려하네요, 전반적으로. 그러게요. 예. 우와, 여기 굉장히 화려하네. 팜레스트가 물감으로 칠한 네. 것 같은 오, 진짜 물감으로 칠한 것 같아요, 이 정도. 예쁘다. 제가 처음으로 구매한 GMK 키캡, 아니, 키캡이네요. GMK 키캡. 오, 이 키캡 있으세요, 그러면? 네, 있어요. 우와. 근데 GMK 키캡은 이렇게 일본어가 많아요. 그 다 일본어가 있나요, GMK는? 아니에요. 그런 건 아니고 이 키캡 컨셉이 일본 국대 컨셉이에요. 일본 축구 국대. 네. 이게 팜레스트가 붙어 있나 봐요. 네, 이거는 완전히 일체형. 아예 붙어 있네. 이런 느낌 괜찮은데요, 되게? 물감으로. 약간 좀 쫀득한 느낌이긴 한데 오, 네, 느낌 자체가 괜찮은 것 같아요. 여기 브랜드가 팜레스트에 네. 신경을 진짜 많이 쓰는 것 같아요. 다른 브랜드에 비해서. 이게 제일 무거울 거예요, 아마. 몇 킬로예요? 몰라요. 잠깐만 들어가세요. 아까 그 5킬로 거 네. 들어보세요. 이거 들어보세요. 아니, 아예 안 들려요. 야. 자석축인가? 잘은 모르겠는데 느낌이 올라온 느낌이 너무 좋아요. 그리고 되게 가볍고 아 이거 한번 쳐보셔야 돼요 진짜로. 느낌 신기하다. 가벼운데요, 느낌은? 응. 근데 재밌어요 가벼운데. 요 스위치래요, 요 스위치. 아 메탈볼인가? 아니네. 안 보이는데 어쨌든 요 스위치. 탁탁 칠 때마다 그 울림 있죠. 뭔가 금속으로 이렇게 통통통 치는 그런 느낌이 있는데요? 그러면 스위치보단 좀 하우징이랑 이런 것도 영향 있겠네요. 스위치에 그 느낌이 있을 수도 있고요. 오. 네. 파란색 좋아하는데 이 색상 너무 예쁘다. 그리고 요게 여기다가 나사 비트 이렇게 꽂는 거예요. 나사를 꽂으면 그러면 어떻게 돼요? 이게 커스텀 키보드들은 나사가 여러 개 있는데 전부 다 통일되어 있지 않거든요. 네네. 뭐 굵은 걸 쓸 때도 있고 좀 얇은 거 쓸 때도 있고 그래가지고 가는 거 나사를 쓸 때 여기에 있고. 꽂는 예. 거구나. 커스텀 하시는 분들한테 진짜 이거 되게 유용할 것 같아요. 키캡이다. 이렇게 키캡이 많았나? 얘네들은 그것들은 이제 아직 안 나온 거, 예. 상반기 출시 4월 달에 출시되는 거네요. 보니까. 가벼운 거 VM87 에어 H. 예. 얘는 알루라서 무겁단 말이에요. 와, 요거 풀 알루미늄이네? 신규 알루. 이거 엄청 가볍다. 예. 4월 출시 프로토타입이네요, 이거. 이거는 풀배열 알루미늄. V104 줄리 에디션. 예. 느낌 좋다 얘도. 몽땅님 뭐야 여기 몽땅. 몽땅으로 하죠, 몽땅으로. 이거를 예. 얘로 선택. 이름 몽땅. 자, 요거 이제 타건을 하는 겁니다. 새로운 키보드 새로운 경험 아이파크 몰에서 시작되는 키보드 패스 비걸 키보드 A 아키페 행사로 초대합니다. 다양한 키보드와 함께하는 아키페 75698이 뭐야? 찾았어 미션 깼어요, 벌써? 너무 쉽게 만들었네. 그니까요. 홍범님 한번 해보세요. 저요? 자, 저는 아키명으로 해보도록 하겠습니다. 이게 그 유튜버 하용피유님께서 만드신 거잖아요. 아 그래요? 새로운 경험 아이파크. 승원님 저보다 타자 느리신 것 같은데요? 초대합니다. 됐다. 몇 나왔어요? 네, 563. 제가 좀 더 잘한 건가요? 예뚱님이 아까 700 몇 아 나왔죠? 진짜요? 네. 뿌듯한데요. 요건 블랙 아노다이징. V75 플러스. 요거는 제가 써본 적은 없는데. 이런 게. 어떠세요? 타건감이? 타건감 좋네요. 네. 쫀쫀하고. 네. 진짜 쫀쫀하다. 네. 확실히. 약간 키압은 좀 있어요. 확실히 키압이 높을수록 쫀쫀한 그 키감이 있는 것 같아요. 맞아요. 네. 여기 키 옆에가 진짜 이렇게 곡선으로 돼 있네요. 여기 키보드들이 근데 이렇게 들어간 디자인들이 많네요. 네, 왼쪽이. 얘도 살짝 좀 여기에 그 독보적인 디자인인데 네. 이 브랜드에 저 돈을 좀 많이 썼습니다, 제가. 아. 예전에. 네.